আসসালামু আলাইকুম everyone, welcome back to my channel Sylheti UK blogger. আর আমি ইমা আছি আপনারার লগে। সকল ভালা আছইন নি? আলহামদুলিল্লাহ, আমরা ভালা আছি। আর নয়া আর একটা ব্লগ আপলোড দিলাম, আর বাক্কা কয়দিন আগর ব্লগ, প্রায় এক সপ্তাহ অই যার। গত শুক্রবারে রাত্রে আমি ই সময় রান্ধিরাম আলিশার বার্থডের আগর দিন, আর শনিবারে আছিল আলিশার বার্থডে। তো তার লাগি কই আমার সকলরে কইলাই, ফ্যামিলির সকলরে, স্কুলর বন্ধ আছে আমার কাজিন, তারপরে বইনজি বইনফুতর। তো ওই হিসাবে আর কি কইতে আর তাইরও বার্থডে পড়ি গেছে শনিবারে, তে আর একটু আর কি তুড়াতুড়ি একটু আয়োজন করিলাম আর কি, আর কিচ্ছু নায়। রাত্রে আমি রান্দা বাড়া করিলাইছি, কারণ দুপুরে হকল আইবা। আর এখন তারারে ঘুম পাতাই আমরা দুইজনে মিলিয়া একটু রুমরে একটু ডেকোরেশন কররাম, থুড়া বেলুন উলুন লাগাইরাম। খালি তারা না, ইদিরটা আমিও অনেক বেশি খুশি আছলাম, কারণ ইদিরটা আমার লাগি অনেক বেশি স্পেশাল একটা দিন, কারণ ইদিনও আজ থাকি 3 বছর আগে আমি মা অইছি। আর মাশাআল্লাহ, দেখতে দেখতে আলিশারও 3 বছর অই গেছে। তো ই দিনটা আমার প্রতিটা সেকেন্ড মনো আছে। ই দিনও নাকি আজ থাকি 3 বছর আগর কথা কইরাম। ই দিনও আমার সকল মা জাতির প্রতি আলাদা একটা ফিলিংস আইছে যে মাইন্তে কত কষ্ট করইন। তো আসলে যদি নিজে না ভোগ করতাম তাইলে অতটা গভীরভাবে আর কি ফিলিংসটা আইলো না অনে। যে সময় আলিশা অইছে, আমার ইচ্ছা করছে আমার আম্মার কুলো গিয়া বই রইতাম, আর আমার আম্মা যে কত কষ্ট করছইন, ওগুলা কি মনো অইছে। তো ওখানে ওখানেও বুঝি যে কেনে মা বাপর পাওর তলে সন্তানর বেহেস্ত কওয়া অয়। তো দোয়া করবা সকলে সকলর মা বাপর লাগি, আর আমার বাচ্চাইন্তর লাগি, আলিশার লাগি, এই জিবরানর লাগি, আমার ফ্যামিলির লাগি। আর এখন আলিশায় দেখতা পারবা কিতা করা, তানো সারপ্রাইজ পাইয়া রাত্রে অনো সিঁড়ির সামনে বেলুন লটকাইয়া রাখি দিছলাম, কই তাই কিতা করে দেখি। তো একটু রেকর্ড করলাম আর দেখবা তাই কিতা করে। আমি আর আলিশার আব্বুয়ে ওতা করিয়া কি রাখিয়া উড়াতাড়া করি আমরা যেলান পারছি ওলান লাগাইয়া বেলুন আর কি ঘুমাই গেছলাম। আর সকালে তাই ইটা দেখিয়া তাই যে কত খুশি অইছে তারা দুইজনে। তো ওটাও আর কি মাঝে মাঝে হুরুতাইন্তরে খুশি করাটা দরকার আছে। আর মা বাপর কাছে হুরুতাইনও সবতা, বুঝা যায় তারা খুশি অইলে কলিজাটাও খুলিয়া দিবার লাগি। আর তো মার কথা কইতে আমার আম্মার কথা মনো অই গেছে, ই কয়দিন থাকি ফোন দিয়া আনলে খালি আমারে জিকাইবা ব্লগ দেই না কেনে। তো তারাও অখন আমার যে ব্লগ দেখইন, আলিশা জিবরানরে দেখইন, কিতা করাম না করাম দেখইন, তো তারা বুঝা যায় একটা শান্তি পাইন। আর আমি আসলে অনেকে আমারে কমেন্টস করা জানতা চাইরা যে আমার কুনু প্রবলেম নি। আসলে প্রবলেম কিচ্ছু নাই, ঝামেলা অ্যান্ড নাক বন্ধ। যদি আপনারা পেজটা ফলো করইন তাইলে বুঝবা নাক বন্ধ আমার, আলিশা, জিবরানর সব আর কি আমরা ঘরর। তো তার লাগি আর ভয়েসটা দিতা পারলাম না। নাস্তা উস্তা করাইলাম, আর রাত্রে বিরিয়ানির লাগি মাংস রেডি করিয়া রাখি দিছলাম, আর সকালে এখন আখনি বানাইলাইরাম। আর তো কিতা আজকে বেশিও একটা ভালা লাগতো নায়, কইলাম নানি যে সর্দির কারণে নাকও ব্লক, আমি খালি নায়, আমরা ঘরর আলিশা, জিবরান সবর। তো কই অত স্পেশাল একটা ব্লগ মাতিলে, ইলান সর্দি লইয়া মাতিলে হয়তো বা আপনারার ভালা লাগতো নায়, ওটার লাগি তো আজকে অত বেশি মাতিতাম নায় আজকের ব্লগও। ঠান্ডা পড়ছে আর ই ঠান্ডার মাঝেও তারা দুইওগু খালি চঞ্চলি করইন, তো সব সময় তারারেও বেশি ফলো রাখা লাগে। করা শেষ, আমি সকলতা আটাই অইলিছি প্রায়। আর আলিশারেও গোসল করাইলাইছি, জিবরানরেও অখন গোসল করাইমু। আর আলিশা নাচিরা তাইন, তো একটু রেকর্ড করলাম। তো মাঝে মাঝে ওলান ফাকনামি করইন, নাচানাচি করইন দুইও ভাই বইনে। আব্বু গেছইন গিয়া কেক আনাত, আর এর মাঝে আমি যেতা যেতা আছিল ঘরর টুকটাক কাম কাজ করলাম। তারা আলিশারে সকালে ঘুম থাকি উঠিয়া নাস্তা করাইয়া গোসল করাইলাইছলাম। আর এখন তাইরে রেডি করলাম, জিবরানরেও ফ্রেশ করলাম, আমিও রেডি অইলাম। আর যেতা যেতা কি বাকি আছিল হকলতা কমপ্লিট করিলাম। আর এখন বার চাইমু আমরা সকল আইবার লাগি। আস্তে আস্তে সকল আইবা আর আমি সকলতা টেবিলো আনিয়া রেডি করিলাইমু। আর আপনারা দেখবা, আমি একবারে ভিডিওর এন্ডেদি আপনারার লগে মাতিমু। আশা করি আপনারাও বুঝবা। আর সকল আইরা আস্তে আস্তে, আর আমি ভিডিওর অরিজিনাল ভয়েস কাটতাম না, কারণ ই ভয়েসগুলা স্মৃতি হিসাবে থাকবো। আর আপনারারও ভালা লাগবো। আশা করি যে আমরা অউ সময়টা কিতা মাতিছি না মাতিছি আপনারাও হুনিলাইবা। তো সকলে আশা করি এনজয় করবা। ও, আমি আর একটা কথা কইতাম ভুলি গেছি আপনারারে। আজকে যারা আমার চ্যানেলো নতুন, তারারে কইরাম, প্লিজ বেল বাটনটা প্রেস করবা। সাবস্ক্রাইব করার পরে অবশ্যই মনো করি বেল বাটনটা প্রেস। কাইল 10টার সময় আইও গাড়ি। বুঝছো? তাই তো আইয়া আমার কাছে দাঁড়াইলো। আচ্ছা, তারে কইতে 11টার সময় পিক আপ করি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। দিলাই, দিলে পালিশ। দিলা। No. Don't eat too much. Don't eat too much. Don't eat too much. Yes. No. মাই। ফালাই দে, ফালাই দে। কাটতে নি? কাটা চামচ। কাটা চামচ না? ওটা প্লাস্টিকর বাটি। প্লাস্টিকর plate. How did you get Alicia's? এবার আগে দিয়ে না। রাশি মাজা। যা, যা, সমস্যা নাই। That's what your brother goes like that to the guy. Second of all, Alicia. I don't even know how to take. I need to সারা কাটতাম নি, সারা পিস করে দিতাম। অইলে পিস বেশি। আর পিস অইলে। বুঝা গেছে। One sec, one sec. Wow, look. Right. Happy birthday, Alisha. Happy birthday, Alisha. Bye bye. Go. Alisha, give me some, give me some. Give me some. Give me some. আমি I. Bye bye. Wow. কে ওয়াও? কে ওয়াও? খাও, খাও। আরে মনে হয় দেখেন না ক্যামেরা। হ্যালো। আশা করি আপনারার কাছে আমার ভিডিওটা ভালা লাগছে। ভিডিওত ভুল ভ্রান্তি অইলে অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সকল অনেক, অনেক, অনেক ভালা থাকবা। কথা অইবো পরবর্তী ব্লগো। আর ও পর্যন্ত সকল ভালা থাকউক্কা। আর অবশ্যই কিন্তু মনে করি একটা লাইক দিবা আর কমেন্টস করিয়া জানাইবা যে আপনারার কাছে কিলা লাগছে। আর ভুল ভ্রান্তি অইলে আবারও কইরাম, প্লিজ ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সকল ভালা থাকউক্কা। আল্লাহ হাফিজ।